पिलाने ओले रे दादा गुगने गोने ओले रे दादा गुगने गो। సో ఫ్రెండ్స్ డెమో చూసారు కదా, ఫుల్ సాంగ్తో చూడండి. టెలిగ్రామ్లో ఉంటుంది అండ్ ఇన్స్టాలో ఉంటుంది. కొల్లమి సాంగ్ ఎక్సలెంట్ వచ్చింది, అందరికీ నచ్చుతుంది. నచ్చితే లైక్ చేయండి, కామెంట్ చేయండి. కొత్త వాళ్ళు సబ్స్క్రైబ్ చేసి పక్కన ఉన్న బెల్ ఐకాన్ను ఆన్లో పెట్టుకోండి. నేను ఏ వీడియో పెట్టినా మిస్ అవ్వకుండా చూడొచ్చు. సో మన టెలిగ్రామ్ గ్రూప్ ఉంటుంది, అందులో జాయిన్ అవ్వండి అండ్ ఇన్స్టాలో ఫాలో చేయండి. అక్కడ నుంచి ఫుల్ సాంగ్తో వీడియోస్ చూడొచ్చు. సో ఇప్పుడు ఈ వీడియోని ఎలా క్రియేట్ చేయాలో ఇప్పుడు చూద్దాం ఫ్రెండ్స్. సో ఫ్రెండ్స్ బిట్ మార్క్ ఓపెన్ చేస్తే ఈ విధంగా వస్తుంది. సో ఇప్పుడు దీనికి ఫొటోస్ యాడ్ చేసుకుందాం. సో ఇక్కడ ప్లస్ ఐకాన్, మీడియా, ఫోటో, 3 డాట్స్, ఫిల్ కంపోజిషన్ ఏరియా, బిట్ మార్క్ ద్వారా వచ్చి కట్ చేసుకోవాలి. ప్లస్ ఐకాన్, మీడియా, ఫోటో, 3 డాట్స్, ఫిల్ కంపోజిషన్ ఏరియా, బిట్ మార్క్ ద్వారా వచ్చి కట్ చేసుకోండి. సో ప్రతి ఫోటోకి సేమ్ ప్రాసెస్ ఉంటుంది. ప్రతి దానికి ఇలాగే కంటిన్యూగా యాడ్ చేసుకోండి. ప్లస్ ఐకాన్, మీడియా, ఫోటో, 3 డాట్స్, ఫిల్ కంపోజిషన్ ఏరియా, బిట్ మార్క్ ద్వారా వచ్చి కట్ చేసుకోవాలి. ప్లస్ ఐకాన్, మీడియా, ఫోటో, 3 డాట్స్, ఫిల్ కంపోజిషన్ ఏరియా, బిట్ మార్క్ ద్వారా వచ్చి కట్ చేసుకోండి. సో చాలా ఎక్కువ ఫొటోస్ అవసరం పడతాయి. సో మొత్తం ఫొటోస్ని కంటిన్యూగా లాస్ట్ వరకు యాడ్ చేసుకోండి. ప్లస్ ఐకాన్, మీడియా, ఫోటో, 3 డాట్స్, ఫిల్ కంపోజిషన్ ఏరియా, బిట్ మార్క్ ద్వారా వచ్చి కట్ చేసుకోవాలి. సో లాస్ట్ వరకు సేమ్ ప్రాసెస్ ఉంటుంది. కంటిన్యూగా ఇదే ప్రాసెస్తో మొత్తం ఫొటోస్ని యాడ్ చేసుకోండి ఫ్రెండ్స్. సో ఫ్రెండ్స్ నేను కొంచెం స్కిప్ చేసి మొత్తం ఫొటోస్ని యాడ్ చేసి చూపిస్తాను ఫ్రెండ్స్. సో ఫ్రెండ్స్ మొత్తం ఫొటోస్ యాడ్ చేసుకుంటే ఈ విధంగా వస్తుంది. సో ఇప్పుడు దీనికి షేక్ ఎఫెక్ట్ యాడ్ చేసుకోవాలి. సో దానికోసం బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి షేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే సో ఇక్కడ ఫస్ట్ ఫోటో, సెకండ్ ఫోటో, 2 ఫొటోస్ మాత్రమే ఉంటాయి. ఒక్కొక్కటి క్లియర్గా ఎక్స్ప్లెయిన్ చేస్తా. వీడియోని మాత్రం స్కిప్ చేయకుండా చివరి దాకా చూడండి. సో ముందుగా ఫస్ట్ ఫోటో ఉంది, ఈ ఫోటోని కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బిట్ మార్క్ ఓపెన్ చేస్తే సో ఇప్పుడు ఒక్కటే ప్రాసెస్ చెప్తా, సేమ్ ప్రాసెస్ ఫాలో అవ్వండి లాస్ట్ వరకు. సో ఫస్ట్ ఫోటో ఉంది, ఈ ఫోటోని పేస్ట్ చేసుకోండి. సో దాని తర్వాత సెకండ్ ఫోటో పేస్ట్, 2 ఫొటోస్ పేస్ట్ చేసి మధ్యలో ఒక ఫోటో గ్యాప్ ఇచ్చి మళ్ళీ 2 ఫొటోస్ పేస్ట్ చేసుకోవాలి. సో లాస్ట్ వరకు సేమ్ ప్రాసెస్ ఉంటుంది. 2 ఫొటోస్ యాడ్ చేసుకోవాలి, ఒక ఫోటో వదిలేసేయాలి, మళ్ళీ 2 ఫొటోస్ యాడ్ చేసుకోవాలి. సో కంప్లీట్గా లాస్ట్ వరకు సేమ్ ప్రాసెస్ ఉంటుంది. ప్రతి ఫోటోని 2 ఫొటోస్ని యాడ్ చేసుకుంటూ వెళ్ళండి. సో ఈజీగా సింపుల్గా అయిపోతుంది వీడియో. సో లాస్ట్ వరకు సేమ్ ఉంటుంది, కన్ఫ్యూజ్ ఏమి ఉండదు, ఈజీగా చేసుకోవచ్చు. సో 2 ఫొటోస్ యాడ్ చేసుకోవాలి, మధ్యలో ఒక ఫోటో గ్యాప్ ఇవ్వాలి, మళ్ళీ 2 ఫొటోస్ యాడ్ చేసుకోవాలి. సో ఇదే ప్రాసెస్ ఉంటుంది కంప్లీట్గా లాస్ట్ వరకు సేమ్ ఇలాగే ప్రతి దానికి యాడ్ చేసుకోండి. సో ఫోటో మీద టచ్ చేసుకోవాలి, పేస్ట్ చేసుకోవాలి, ఫోటో మీద టచ్ చేసుకోవాలి, పేస్ట్ చేసుకోవాలి. సో ప్రతి చిన్న చిన్న 2 ఫొటోస్ ఉంటాయి కదా చిన్న సైజ్, ఆ ఫొటోస్ని యాడ్ చేసుకుంటూ వెళ్ళండి. సో ఇక్కడ 2 ఫొటోస్, ఒక ఫోటో గ్యాప్ ఇచ్చి 2 ఫొటోస్, ఒక ఫోటో గ్యాప్ ఇచ్చి 2 ఫొటోస్. సో లాస్ట్ వరకు సేమ్ ప్రాసెస్ ఉంటుంది. కంటిన్యూగా యాడ్ చేసుకోండి. చాలా ఎక్కువ ఫొటోస్ ఉంటాయి, నేను స్కిప్ చేస్తున్నా. మీరు మాత్రం కంటిన్యూగా 2 ఫొటోస్ యాడ్ చేసుకోండి. సేమ్ ప్రాసెస్ ఉంటుంది, కన్ఫ్యూజ్ ఉండదు. ఈజీగా లాస్ట్ వరకు యాడ్ చేసుకోండి. సో కంప్లీట్ అయ్యే వరకు ఒక్కటే ప్రాసెస్ ఉంటుంది. సో లాస్ట్ ఇక్కడ 29 సెకండ్, 23 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో వరకు యాడ్ చేసుకోండి. యాడ్ చేసి బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి షేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే సో ఇప్పుడు సెకండ్ ఫోటో, ఈ ఫోటో దీన్ని కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బిట్ మార్క్ ఓపెన్ చేస్తే సో ఇప్పుడు ఒక్కొక్క ఫోటో వదిలేసాముగా, ఆ ఫొటోస్ని యాడ్ చేసుకోవాలి. 1 సెకండ్ 14 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటోని దీన్ని పేస్ట్ చేసుకోండి. సో ఈ ఫోటో పేస్ట్ చేసి 2 ఫొటోస్ గ్యాప్ ఇచ్చి ఒక ఫోటో పేస్ట్ చేసుకోవాలి. సో కొంచెం లాంగ్ ఫొటోస్ ఉంటాయి, ఒక్కొక్క ఫోటోని యాడ్ చేసుకుంటూ వెళ్ళండి. సో ప్రతి దానికి సేమ్ ప్రాసెస్ ఉంటుంది 1 బై 1 చివరి వరకు. సో ప్రతి ఫోటోని 2 ఫొటోస్ గ్యాప్ ఇవ్వాలి, ఒక ఫోటో పేస్ట్ చేసుకోవాలి, 2 ఫొటోస్ గ్యాప్ ఇవ్వాలి, ఒక ఫోటో పేస్ట్ చేసుకోవాలి. సో ఒక్కటే ప్రాసెస్ ఉంటుంది, కంటిన్యూగా లాస్ట్ వరకు యాడ్ చేసుకోండి. సో ఫ్రెండ్స్ ప్రతి ఫోటోకి సేమ్ ప్రాసెస్ ఉంటుంది. 2 ఫొటోస్ వదిలేసేయాలి, ఒక ఫోటో పేస్ట్ చేసుకోవాలి, 2 ఫొటోస్ వదిలేసేయాలి, ఒక ఫోటో పేస్ట్ చేసుకోవాలి. సో ప్రతి దానికి ఇదే ప్రాసెస్తో కంప్లీట్గా లాస్ట్ వరకు యాడ్ చేసుకోండి. ఫోటో మీద టచ్ చేసుకోవాలి, పేస్ట్ చేసుకోవాలి, ఫోటో మీద టచ్ చేసుకోవాలి అండ్ పేస్ట్ చేసుకోవాలి. సో ఒక్క ఫోటో మిస్ కాకుండా కంటిన్యూగా 1 బై 1 లాస్ట్ వరకు యాడ్ చేసుకోండి. ఈజీ ప్రాసెస్ ఉంటుంది, సింపుల్గా అయిపోతుంది వీడియో. లాస్ట్ వరకు ఇలాగే ప్రతి ఫోటోని యాడ్ చేసుకోండి. సో ఫ్రెండ్స్ వీడియో చూస్తున్నారు కదా, వీడియో నచ్చితే మాత్రం లైక్ చేయండి, కామెంట్ చేయండి, కొత్త వాళ్ళు సబ్స్క్రైబ్ చేసుకోండి. సో ఇలాంటి వీడియోస్ చాలా వస్తుంటాయి. ప్రతి వీడియోని మిస్ అవ్వకుండా చూడాలంటే తప్పకుండా మన ఛానల్ని సబ్స్క్రైబ్ చేసి పక్కన ఉన్న బెల్ ఐకాన్ను ఆన్లో పెట్టుకోండి. నేను ఏ వీడియో పెట్టినా మిస్ అవ్వకుండా చూడొచ్చు. సో
సో ఫ్రెండ్స్ ప్రతి దానికి ఇదే ప్రాసెస్‌తో మొత్తం ఫోటోస్‌ని యాడ్ చేసుకోవాలి. సో కంప్లీట్ అయ్యే వరకు ఒక్కటే ప్రాసెస్ ఉంటది. ఫోటో మీద టచ్ చేసుకోవాలి, పేస్ట్ చేసుకోవాలి. ఫోటో మీద టచ్ చేసుకోవాలి, పేస్ట్ చేసుకోవాలి. సో ఈజీగా లాస్ట్ వరకు సేమ్ ఉంటది. ఇదే ప్రాసెస్‌తో కంప్లీట్‌గా లాస్ట్ వరకు యాడ్ చేసుకోండి. లాస్ట్ ఇక్కడ 29 సెకండ్ వరకు ఈ ఫోటో వరకు యాడ్ చేస్తే ఆల్మోస్ట్ ఈ ఎఫెక్ట్ కంప్లీట్ అండ్ వీడియో కూడా ఇంతటితో కంప్లీట్ అయినట్టే. సో చూసారు కదా ఫ్రెండ్స్ వీడియోని ఎలా క్రియేట్ చేయాలో. వీడియో నచ్చితే లైక్ చేయండి, కామెంట్ చేయండి. కొత్త వాళ్ళు సబ్స్క్రైబ్ చేసి పక్కనున్న బెల్ ఐకాన్ ఆన్‌లో పెట్టుకోండి. నేను ఏ వీడియో పెట్టినా మిస్ అవ్వకుండా చూడొచ్చు. సో ఇప్పుడు ఆల్మోస్ట్ వీడియో కంప్లీట్ అయిపోయిందిగా. షేర్ ఐకాన్ మీద క్లిక్ చేసి మంచి క్వాలిటీలో ఈ వీడియోని ఎక్స్‌పోర్ట్ చేసుకోండి. థాంక్ యూ ఫ్రెండ్స్. థాంక్ యూ ఫర్ వాచింగ్. నెక్స్ట్ వీడియోలో మళ్ళీ కలుద్దాం. జై హింద్.